พี่น้อง ช่วงนี้อุณหภูมิทางอีสานนครศิลป์รู้สึกว่าเป็นฮ้อนๆ เป็นแดดๆ เนาะ คิดบ่หน้านี่แม่นบอสโนดแดด บัดนี้แม่ใหญ่หันแดด แม่ใหญ่หันหนึ่งในผู้บริหารอีสานนครศิลป์ ก่อนหน้านี้ลาวก็เคยโพสต์ว่ามีคนมาขอขึ้นค่าตัว อ้างนั่นอ้างนี่ บัดยามขาดยามลาน่ะ อยากลาก็ลาไปซื่อๆ อยากขาดก็ขาดไปซื่อๆ เฮ็ดงานบ่มีคุณภาพ ค่าตัวอยากมาขอขึ้นดีให้ บัดนี้ลาวมาโพสต์อย่างต่อเนื่อง โพสต์แดดๆ เลยเด้ องค์กรส่วนใหญ่มักสิมีคนประเภทนี้จริงหรือไม่ หนึ่ง หนักบ่เอา เบาบ่สู้ สอง อยากได้ค่าแรงสูง ความรับผิดชอบต่ำ สาม ทำงานแค่ให้มันผ่านไป พ้นตัวไปวันๆ สี่ ขี้เกียจ ขี้เกียจ และขี้เกียจ ขี้เกียจ ห้า มักง่าย มักง่าย และมักง่าย หก ติเตียนบ่ได้ บ่พอใจ เจ็ด ผิด เสือกเข้าใจว่าเจ้าของถืก แปด ขาดความรับผิดชอบ เก้า บ่พัฒนาตัวเอง 10 บ่ตรงเวลา ต้องมีคนประเภทนี้อยู่แน่ๆ เลย แม่ใหญ่หันถึงได้เดือด พี่น้องเอ๋ย โพสต์แบบรัวๆ เลยเด้ กว่าเฮาสิสำเร็จมันต้องใช้เวลา บางครั้งความสำเร็จมันอาจต้องรอหลายปี เพื่อให้ชีวิตเฮาเปลี่ยนแปลงไป เฮาขยันเพียงมื้อสองมื้อ มันบ่รวยหรอก ทุกอย่างล้วนอยู่ที่ตัวเฮา ทุ่มเทแรงกายแรงใจ เวลา โอกาส บุญวาสนา หรือแม้กระทั่งการที่เราปรับปรุงพัฒนาตัวเอง เขียนไว้เพื่อเตือนตัวเอง หันสี แล้วก็สิบ่ได้เตือนเจ้าของผู้เดียวหรอก แล้วก็สิเตือนผู้บางคนนำมันละ พี่น้องเอ๋ย หลังจากนั้นลาวก็โพสต์ศิลปินเข้ามาใหม่เรื่อยๆ เด้ โพสต์ศิลปินหน้าใหม่ที่จะเข้ามาอยู่อีสานนครศิลป์เรื่อยๆ ดีงามคัก ทีมงานครอบครัวศิลป์ไซสู่ครอบครัวอีสานนครศิลป์ แต้มธนายุทธ ศิลป์ไซ 7 ต้นกิตติพงษ์ ศิลป์ไซ 9 ไผ่ธนพล ศิลป์ไซ 13 มาน้อยแต่คุณภาพ อันนี้ทีมงานศิลป์ไซ บัดนี้มีอีกทีมงานหนึ่ง เซตศิลป์กรรม ศิลป์ไซแล้วก็ศิลป์กรรม มมส ขอสู้ๆ ฮ่าๆ ย่านศิลป์ไซแพ้ พะนะว่าเข้าสู่ครอบครัวอีสานนครศิลป์คือกัน ฟุตบอลรุ่น 22 เบลรุ่น 22 เกลรุ่น 22 พี่ก้องรุ่น 17 เข้าสู่อีสานนครศิลป์ ศิลปินเข้าแบบรัวๆ พี่น้องเอ๋ย ชนิดว่าผู้ใดนิสัยแย่ๆ ผู้ใดที่มีพฤติกรรมแย่ๆ ฉันไม่แคร์ ฉันมีศิลปินผู้ใหม่เข้ามาค่ะ บัดนี้ลาวก็โพสต์เด้ รถบัสแอร์ ติดแอร์บ้านทุกคัน ทั้งศิลปิน นักดนตรี แดนเซอร์ คอสตูม รวมห้าคัน รถบัสก็ติดแอร์ บ้านก็ติดแอร์ ให้เบิดทั้งศิลปินทั้งคอสตูม ได้อยู่ในแอร์เย็นเซียๆ สวัสดิการเป็นสวัสดิการวงแรกที่ดีเยี่ยมๆ นะ เพราะว่าไม่มีงานยก เป็นวงแรกที่ไม่มีงานยกเนี่ย อีสานนครศิลป์น่ะ อุ้ย บอสโนดลาวสุดยอดพี่น้องเอ๋ย บ่ยกเลย ต้องการให้ศิลปินได้ความสุขเต็มที่พี่น้องเอ๋ย บัดนี้นี่ลาวก็ไปโพสต์ว่า หลายรายงานว่าอยู่หลังมอ บ้านโนนม่วง บ่มาออกออนทัวร์ 4 วัน ก็บ่ได้ไปต่อฤดูกาล 4 จ้า แจมแจม มีสายรายงานว่าไปอยู่หลังมอพุ้นล่ะ ไปเที่ยวอยู่หลังมอ บ่มาออนทัวร์คือ 4 มื้อ คือขาดงาน 4 มื้อ ฤดูกาล 4 ก็บ่ได้ไปต่อจ้า แจมแจม ประมาณว่าลูกวงลาวผู้ใดผู้หนึ่งนี่ละ บ่ไปทัวร์คอนเสิร์ตนำ 4 มื้อแล้ว ติดกับมาจากโพสต์แรกลาวนั่นล่ะว่า อยากลากะลา อยากขาดกะขาด ประมาณว่าลาวจ่มให้ลูกน้องที่วินัยเสีย ขี้เกียจ ขี้เกียจ แล้วก็ขี้เกียจ มักง่าย มักง่าย แล้วก็มักง่าย มีแต่ขอขึ้นค่าโต ติเตียนบ่ได้ เจ้าของผิด เข้าใจว่าเจ้าของถูก แม่ใหญ่หันจ่ม แม่ใหญ่หันจ่ม โอ้ ช่วงนี้เป็นช่วงเคลื่อนย้าย พี่น้องเอ๋ย ศิลปินเก่าไปใหม่มา ฉะนั้นทำตัวไม่ดีก็อยู่ต่อไม่ได้นะ ดังที่แม่ใหญ่หันว่านั่นล่ะ พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ